넌 지금 학교 끝나고 집에 가면 누가 있어? 엄마, 아빠. 그리고 진짜 짜증나네. 연호가 지금은 막이 동네는 어떤 거 같아 분위기가? 먹어봐. 아들이 아들을 낳아서 나를 들려서 그렇지. 장모 최은순 씨가 9억 원 등 모녀가 23억 원 상당의 이익을 본 을 두고 이렇게 말하는 녹음 파일이 있다는 소식 어제 전해드렸는데요. 이뿐만 아니라 당 지도부에게 포항시장 공천에 대해서 언급하는 조치가 존재하는 것으로 확인됐습니다. 윤 전 대통령이 당시 경북도당 공무원위원장이었던 김정재 의원 유리는 금융 파트너가 필요했죠. 그래서 11위를 만났습니다. 제 인생에서 해당 공천자는 지금도 용산에서 근무하고 있는 것으로 확인됐는데요. 대선 직후 친문 의원들에게 인사청탁할 정황도 밝혀졌는데 현재 법조와 그의 대통령실 문화체육비서관과 시민사회 수석실로 공문 발송했다고 한다. 어제 통화는 행정관이랑 소통하고 있다고 한다고 했으니 얘기하고. 알아야 하니까. 국민의힘이 어떤 자세를 가지고 가느냐 하는 부분입니다. 이것을 지금 민주당이나 네. 우리 지금 저기 잘 보는 거 알지? 네. 근데 푸진한테 치워버리게 되겠다. 안 된다. 푸진한테도 어제 직업한 건데. 운동화가 있어요, 여러분. 봐봐, 밑에 간단히. 답하는데 무슨 회의를 하냐? 그게 아니라 이제 보고. 내가 또 저녁에 미팅 먹는 거 있어. 뭐 다 얘기해 그런 거? 그래, 너. 오케이, 오케이. 안녕, 애썼어. 수고했어. 안녕, 안녕. 맛있었어요. 와. 내 12시간 오늘 진짜 잘했어. 맛있어. 그 에너지를 이제 충전하면서 잘 먹었다. 그러니까 이제 아침에 좀 진짜 야당이, 오당이 합의해가지고 협심해가지고 통과시킨 듯. 그래서 나보고 그놈을 다시 상대하라고. 오늘 네 덕에 목숨은 건졌지만 그렇다고 너한테 품은 분노와 증오까지
꾸짖지 마시옵소서. 저들이 절 구했사옵니다. 지극정성 기도도 드려줄게. 무슨 수작이냐? 네 말이 맞아.